ఇప్పుడు వర్షాలు బాగా పడుతున్నాయి కదా. ఈ వర్షాకాలాన్ని ఉపయోగించుకొని వర్షానికి సంబంధించిన 5 ఇంగ్లీష్ పదాలు నేర్చుకుందాం. డ్రిజిల్. డ్రిజిల్ మీనింగ్ లైట్ రెయిన్, అంటే తుంపర ఆర్ తక్కువగా వర్షం పడడం. ఎగ్జాంపుల్, ఇట్స్ జస్ట్ డ్రిజిల్. డౌన్పోర్. డౌన్పోర్ హెవీ రెయిన్, అంటే తీవ్ర వర్షం పడడం. ఎగ్జాంపుల్, yesterday's downpour flooded the roads. Shower. Shower షార్ట్ రెయిన్ స్పెల్, అంటే చిన్నపాటి వర్షం. ఎగ్జాంపుల్, మార్నింగ్ షవర్ మేడ్ ద డే కూల్. పోరింగ్. పోరింగ్ అంటే రేనింగ్ హెవీలీ, ధారాపాతంగా వర్షం పడడం. ఎగ్జాంపుల్, yesterday's downpour flooded the roads. Thunderstorm. Thunderstorm మీనింగ్ రెయిన్ విత్ థండర్ అండ్ లైట్నింగ్, ఉరుములు మెరుపులతో కూడిన వర్షం. ఎగ్జాంపుల్, a thunderstorm is expected tonight. Which rain word did you like the most? Comment below. Like, share and subscribe for more such videos. Thanks for watching.